중년의 탈무드. 오늘의 이야기, 잊혀진 것들의 시장입니다. 바람이 낡은 벽을 스치고 지나갔어요. 오래된 골목 끝, 세월에 묻힌 듯한 작은 시장 하나가 조용히 숨쉬고 있었지요. 녹이 슬어버린 간판은 바람을 타고 가볍게 흔들렸고, 색이 바랜 천막들은 오래된 깃발처럼 천천히 펄럭였어요. 좁은 골목은 햇살조차 쉬이 스며들지 않아 늘 푸석한 먼지 냄새와 가라앉은 시간이 공기 속에 묻어 있었답니다. 벽 틈에는 오래전 누군가 붙여두었던 전단지가 바래고 찢겨 있었고, 돌바닥은 수십 년 동안 스친 발걸음에 반들반들해져 있었어요. 시장의 깊은 안쪽으로 들어서자 각기 다른 시절을 살아온 물건들이 저마다 자리를 지키고 있었어요. 가죽이 벗겨진 소파, 빛바랜 커튼, 손때 묻은 찻잔 세트, 그리고 조용히 숨을 죽인 작은 알람 시계들이었지요. 발길은 뜸했지만 그곳에 있는 물건들은 여전히 조용히 숨을 쉬고 있었어요. 한낮에도 어스름한 빛이 깔린 시장 안에는 딸깍딸깍 벽시계가 세월을 새기듯 탁탁거렸고, 낡은 선풍기는 끼익끼익 거친 숨소리를 뱉어냈어요. 저 멀리서 문풍지가 가늘게 떨리며 삐걱이는 소리가 들려왔습니다. 이곳은 버려진 것들의 무덤이 아니라 살아낸 시간들을 조용히 끌어안은 작은 세계였어요. 먼지가 소복하게 내려앉은 진열대 한켠에서 오래된 알람 시계가 조심스럽게 입을 열었어요. 나는 30해가 넘도록 매일 아침을 깨웠어요. 알람 시계는 멈춘 바늘을 바라보다 저만치 잊혀진 듯한 시간을 가만히 더듬었어요. 처음 이 집에 들어왔을 때가 기억나요. 그때 그 사람은 아직 젊었어요. 매일같이 새벽 5시에 일어나 출근 준비를 했어요. 창밖은 아직 깜깜했고 주방에서는 밥 짓는 고소한 냄새가 퍼졌어요. 가끔은 서둘러 밥 대신 식은 식빵을 입에 물고 뛰쳐나가던 아침도 있었지요. 그 사람은 늘 시간이 모자랐어요. 애들 도시락을 싸야 했고, 출근 준비도 해야 했고, 빨래도 돌려야 했어요. 알람 시계는 조용히 몸을 움츠렸어요. 누군가 시계바늘을 돌리던 거칠고 바쁜 손길이 아직도 느껴지는 듯 했어요. 한겨울에는 이불 속이 얼마나 따뜻했는지, 나도 모르게 울리지 못할까봐 얼마나 조마조마했는지 몰라요. 그래도 딸깍 하고 울릴 때마다 그 사람은 눈을 비비면서도 꼭 일어났어요. 알람 시계는 잠시 말을 멈췄어요. 시장 안을 스치는 바람 소리에 오래전 새벽의 숨결이 겹쳐지는 듯 했어요. 아이들이 어렸을 때는 더 바빴어요. 학교 가는 애들 깨우고, 교복 챙기고 뒷짐진 채 등교하는 모습을 문 앞에서 지켜보았어요. 그럴 때마다 나는 또 다른 하루를 시작했어요. 시계는 흐릿해진 유리 너머로 빛바랜 시장 골목을 바라보았어요. 마치 기억 속 출근길처럼 희미하고 먼 풍경이었습니다. 그 사람은 한 번도 늦잠을 자본 적이 없어요. 아무리 몸이 아파도, 아무리 눈이 펑펑 와도 나를 미워하지도 않았어요. 그저 매일매일 당연한 듯 나를 맞이해 주었어요. 가끔 깨워줘서 고맙다고 혼잣말을 할 때면 뿌듯한 마음에 심장이 쿵쾅이었어요. 알람 시계는 작은 몸을 조심스레 기울였어요. 누군가의 손길이 머리맡을 쓰다듬던 따뜻한 기억이 아직도 몸 안에 남아 있었어요.
하지만 언젠가부터 내 소리가 필요 없어졌어요. 알람 시계는 천천히 고개를 떨궜어요. 퇴직을 하고 나서였어요. 더 이상 새벽에 일어날 이유가 없었지요. 아침 해가 다 올라올 때까지 부엌에는 인기척 하나 없었어요. 시계는 멈춰선 바늘을 가만히 쳐다보았어요. 마치 굳어버린 시간처럼 움직이지 않는 숫자들만이 덩그러니 남아 있었지요. 한동안은 습관처럼 알람을 맞췄어요. 아무도 깨울 필요 없는데도, 아무런 약속도 없는데도 말이에요. 알람 시계는 조용히 웃었어요. 슬프면서도 따뜻한 미소였어요. 그러다 어느 날 그 사람도 잊어버린 거예요. 내가 있다는 걸요. 창밖에서 불어온 찬 바람이 진열대 위의 먼지를 부드럽게 일으켰어요. 하지만 나는 아직도 기억해요. 차가운 새벽 공기를 가르며 울리던 내 목소리, 피곤한 눈으로 나를 향해 손을 뻗던 그 사람의 얼굴을요. 알람 시계는 마지막 힘을 다해 몸을 꼿꼿이 세웠어요. 아무도 나를 다시 울려주지 않아도 괜찮아요. 나는 그 사람이 치열하게 살던 때를 기억하고 있으니까요. 이제는 마음의 평안을 찾아 쉬고 있을 모습이 그려지니까요. 그 모습을 떠올리면 나도 모르게 미소가 지어지니까요. 멈춰버린 태엽안 어딘가에서 아주 미세한 숨소리가 아직 살아있었어요. 마치 세월을 견디는 작은 심장처럼요. 진열대 한켠, 조심스럽게 포개어 쌓인 찻잔 세트가 서로의 균열을 감추듯 살며시 몸을 기댔어요. 나는 오래도록 한 식탁을 지켰어요. 찻잔 하나가 조심스럽게 입을 열었어요. 작은 금이 간 손잡이를 마치 부끄러워하듯 꼭 움켜쥐면서요. 처음 우리 집에 온 날, 식구들은 나를 보며 한박 웃음을 지었어요. 누런 봉투를 열어 꺼낸 하얀 찻잔을 식탁 위에 조심조심 올려놓던 그날이 아직도 눈에 선해요. 찻잔은 살며시 흔들렸어요. 아마도 오래전 기쁨의 떨림이 아직 남아 있었겠지요. 명절이 다가오면 식탁은 북적였어요. 멀리 사는 형제들도 결혼한 자식들도 다 모였거든요. 찻잔은 허공을 바라보며 말을 이어갔어요. 주방에서는 국 끓는 냄새가 피어오르고 거실에서는 손자들이 쩔쩔매며 뛰어다녔어요. 그 속에서 나는 따뜻한 차를 담아 사람들에게 건네줬어요. 웃음 속으로, 때로는 눈물 속으로. 찻잔은 조심스레 옆 찻잔에 몸을 기댔어요. 기대는 움직임은 아주 조심스러웠지만 그 안에는 깊은 그리움이 서려 있었어요. 가끔은 식탁 위에서 다툼도 벌어졌어요. 서운했던 말, 풀지 못한 감정들이 터져나오기도 했지요. 그래도 결국엔 차 한 잔을 사이에 두고 다시 웃었어요. 어색하게 눈을 맞추며 작은 용서를 나누었지요. 찻잔은 금이 간 몸을 더 깊이 숨기려 했어요. 그 균열은 사실 누구도 모르게 오래전부터 자라고 있었어요. 그러다 어느 해부터인가 식탁 위 의자가 하나둘 비기 시작했어요. 찻잔은 목소리를 낮추었어요. 누군가는 바빠서 못 오고, 누군가는 아파서 못 오고, 그리고 또 누군가는 다시는 올 수 없게 되었어요. 진열대 너머로 부는 바람의 작은 먼지들이 조용히 흩어졌어요. 이제는 명절이 와도 식탁은 덩그러니 비어 있어요. 차를 따르는 손길도 없고, 웃음도 다툼도 모두 조용히 자리를 비웠어요. 찻잔들은 서로를 더욱 단단히 붙들었어요. 흩어지지 않으려는 마지막 힘처럼요.
나는 여전히 기억해요. 차양 가득한 겨울 아침, 화해의 눈빛을 나누던 그 시간들, 아무 말 없이 손을 맞잡던 저녁을요. 찻잔 하나가 조심스럽게 눈을 감았어요. 비록 지금은 먼지 속에 파묻혀 있지만 그 따뜻했던 순간들은 아직도 내 몸 안 어딘가에 살아있어요. 그리고 아주 조심스럽게 찻잔들은 서로에게 등을 기대어 조용히 숨을 고르듯 잠들었어요. 그들의 작고 미세한 온기는 여전히 잊히지 않은 식탁의 기억을 조용히 품고 있었답니다. 한쪽 구석, 먼지에 덮인 낡은 카메라가 조심스럽게 고개를 들었어요. 금이 간 렌즈 너머로 바랜 빗줄기가 조용히 스며들었어요. 나는 세상을 담는 일을 했어요. 카메라는 굳은 셔터 버튼을 천천히 눌러보듯 조용히 기억을 꺼내기 시작했어요. 처음 이 집에 왔을 때 나는 가족의 꿈을 품고 있었어요. 큰맘 먹고 장만한 첫 번째 카메라였지요. 아이들 돌잔치, 졸업식, 여행지에서의 웃음까지. 나는 모든 순간을 가슴에 담았어요. 카메라는 렌즈를 천천히 닦으려 했지만 묵은 먼지는 손끝에서도 쉽게 지워지지 않았어요. 봄날 벚꽃길 아래서 아이들은 벚꽃잎을 움켜쥐며 까르르 웃었어요. 나는 그 웃음소리까지 함께 담으려 애썼지요. 카메라는 부드럽게 몸을 기울였어요. 그때 담았던 밝은 햇살과 부드러운 바람을 아직도 어렴풋이 기억하는 듯 했어요. 여름엔 바다로 갔어요. 모래밭 위에서 서로 물을 뿌리며 장난치던 얼굴들, 물속에서 튀어나오는 웃음과 깜짝 놀라던 표정들. 카메라 안에는 소금기 섞인 공기와 그때 흘린 웃음들이 조용히 숨쉬고 있었어요. 가을엔 단풍잎 아래에서, 겨울엔 눈밭 위에서 나는 언제나 그들의 곁에 있었어요. 흐르는 계절도 세월도 한 장 한 장 필름 위에 꼭꼭 눌러 담았지요. 카메라는 조금 숨을 골랐어요. 천천히, 아주 천천히. 하지만 시간이 흐르면서 사진을 찍는 일도 점점 줄어들었어요. 아이들은 바빠졌고 모여서 함께 웃는 시간도 줄어들었어요. 카메라는 고장난 셔터를 꾹 눌러보려 했지만 기억처럼 멈춰버린 버튼은 더 이상 눌리지 않았어요. 마지막으로 사진을 찍었던 건 가족들이 다 같이 떠난 작은 여행이었어요. 어디 멀리 가지는 못했지만 산책로 따라 걷고 시장에서 군밤을 사 먹던 그 하루가 참 따뜻했어요. 카메라는 고개를 천천히 숙였어요. 그때 찍은 마지막 사진이 거실 장식장 한쪽에 아직 걸려 있어요. 다 같이 웃고 있는 사진인데 어쩐지 누군가의 빈자리가 금방이라도 생길 것 같은 아슬아슬한 웃음이었지요. 렌즈 너머로 바라본 세상은 언제나 그렇게 아름다웠고 또 언젠가는 아프게 흩어질 걸 알면서도 담고 싶었어요. 나는 이제 아무것도 찍을 수 없어요. 렌즈는 흐려졌고 셔터는 고장났고 손길도 오랫동안 닿지 않았어요. 카메라는 조용히 숨을 삼켰어요. 그래도 나는 아직 기억해요. 그 웃음들, 그 손짓들, 눈을 반짝이며 손을 흔들던 그 모든 순간들을. 비록 먼지가 쌓이고 시간이 멈췄어도 카메라 안 깊숙한 곳 어딘가에든 여전히 사라지지 않은 빛 한 점이 아주 조용히 숨 쉬고 있었답니다. 그 빛은 잊히지 않을 사랑과 시간을 고요히 간직하고 있었어요. 어느덧 해가 서쪽으로 기울었어요. 골목 깊숙한 시장 안에도 서서히 어둠이 내려앉기 시작했지요. 알람 시계는 멈춘 채 조용히 하루를 마감했고 찻잔들은 서로에게 등을 기대어 작은 숨결을 나누듯 잠들었어요. 고장난 카메라는 마지막 남은 힘을 모아 셔터를 살짝 눌렀어요. 찰칵 아주 가벼운 그러나 오래도록 울리는 소리가 시장 안을 가득 채웠어요.
바람이 골목을 스치며 묵은 먼지와 함께 잊힌 기억들을 살짝 흔들었어요. 그러나 그 누구도 목소리를 내지 않았어요. 말은 없었지만 그곳에는 분명히 아직 꺼지지 않은 숨결들이 조용히 살아 있었어요. 잊혀진 것들은 알고 있었어요. 세상이 아무리 변해도 자신들이 살아낸 시간은 결코 사라지지 않는다는 것을. 누군가의 마음 깊은 곳, 아주 오랜 세월이 흐른 뒤에도 그 따스했던 순간들은 여전히 조용히 숨 쉬고 있다는 것을요. 어둠은 천천히 골목을 덮었지만 그곳 어딘가에는 여전히 작은 빛 하나가 소리 없이 그러나 또렷하게 살아 있었어요. 오늘 하루 수고 많으셨어요. 듣기만 해도 지혜가 쌓이는 이야기. 중년의 탈무드에서 내일도 기다릴게요.